腓立比第4章第1到23節。 兄弟姊妹，𠊎恁惜个，𠊎恁想愛看你兜儕。你兜儕就係吾金个王帽，你兜搣𠊎恁歡喜。你兜愛正經相信主耶穌。𠊎愛交話你兩儕，歐利亞佮辛緹格。你兜愛正經生到和和氣氣，同心佮同意，因為你兜就係相信主耶穌个人。過仔你，順書哥，吾好朋友，毋會變心个。𠊎求你愛𢯭手該兩隻女子人，歐利亞佮辛緹格。佢兩儕過仔Clemens，佮還有吾幾下隻朋友，恁正經共下佮𠊎傳上帝个好消息。該兜人个名有抄到造得救个簿肚仔。你兜愛點恁歡喜，因為你兜相信主耶穌仔。加一下𠊎還講，愛歡喜。攏總人愛看得到若恁好个心。主耶穌會來个，毋好加吊對攏總事情。但係，對攏總情形，攏總你愛用到个，你都愛禱告，用恁感謝个心求上帝。平安定心就係打上帝來个，人生想毋到个。該平安定心會照顧若心佮若思想，因為你佮主耶穌做一个。兄弟姊妹，最後个𠊎愛講知，若思想愛點想攏總著个，攏總上个，攏總公平个，攏總清淨个，攏總歡喜个，佮攏總好聽个。若思想愛點想攏總好个事情，佮應該拿來敬重个。你愛點做出來，攏總你學到个，攏總你接受到个，攏總你聽到佮你看到，打攏總𠊎做出个。就係恁樣，分人平安定心个上帝都會佮你共下等去。在主耶穌个面前，𠊎恁歡喜，因為你曉恁有心對𠊎，佮有想到𠊎。你兜恁肯看顧𠊎，煩惱無機會來做到去。今下你兜寄來愛幫助𠊎个，分𠊎接到个。𠊎恁樣講，毋係因為𠊎苦到，𠊎都有學到个，在攏總情形，仰般曉試到夠食夠用。𠊎知仰般試到毋夠，𠊎也知仰般試到出力个時節。在攏總情形佮攏總事情，𠊎知个愛仰般對付，煩惱飽也係肚飢，煩惱出力也係毋夠。攏總事情𠊎都本事擔，因為耶穌救主分𠊎權力。煩惱係仰你兜做出恁好个事情，因為今下𠊎苦到个時節，你兜有𢯭手𠊎。你兜腓立比人，你自家都知，往擺一開頭𠊎傳好消息分你兜儕，過後𠊎愛離開你兜儕出打馬基多尼亞个地方，愛去別位傳好消息，無有一隻信主个人愛幫助𠊎个，除了你兜儕核子。𠊎還在帖撒羅尼迦邊仔，你兜都有一兩輪幫助𠊎。𠊎愛用到个，你兜儕寄分𠊎。吾意思最重要个，都毋係講到𠊎恁願你兜儕幫助，但係𠊎愛上帝還轉分你兜儕過大个福氣。今下打你兜，𠊎都得到个，攏總𠊎愛用到个。因為你兜寄分𠊎个東西搭埃巴弗羅底都來个，今下𠊎都無少到麼个个，但係都出力个。該就係恁香个奉獻，搣上帝歡喜个。攏總你兜愛用到个，打耶穌救主，吾上帝會分夠你照佢恁大个福氣。跪拜上帝，就係自家个阿爸上帝到永久。阿們。講知分攏總兄弟姊妹信耶穌救主个人， 𠊎答應問佢兜儕个消息。過仔，攏總兄弟姊妹佮𠊎共下坐這位仔，也答應問你兜儕个消息。攏總信主个兄弟姊妹，連坐王宮邊歇仔，也答應問你兜儕个消息。主耶穌救主祝福你兜儕攏總。